22，搭，搭尞仔，搭棚仔。23，搭，這書搭你這放，細人仔搭你渡兩日仔。24，得人驚。坐飛機會得人驚無？看著當得人驚。25，得人惱。看佢个樣相，實在得人惱。26，得人惜。若妹仔笑起來已得人惜。27，等路。拜年愛帶等路去人屋下。28，應。阿姆緊喊你，仰毋應？29，罰。搶紅燈會分人罰。30，歡迎。歡迎你來尞。31，訪問。這禮拜先生愛來屋下家庭訪問。32，負責。 佢兩儕負責掃便所。 33， 吩咐，吩咐。 韶早愛出國，阿姆就在該三等等四吩咐。34，隔壁鄰舍。隔壁鄰舍感情當好。35，機會。係講有機會，你正摎𠊎講，愛把握機會。36，見面。你兩儕哪時愛見面？一份見面禮。37，管。 你莫管佢恁多。